안녕하세요. 오늘은 아티산 트레이 하나 갖고 왔습니다. 이거는 제가 엣시로 주문했고요. 25불 정도에 구매를 했는데 꽤 괜찮아서 그냥 리뷰를 올려볼까 해서 이렇게 찍고 있어요. 이런 식으로 9개가 총 들어가고요. 옆에는 레이어식으로 이렇게 아크릴릭 이렇게 뚜껑이 열리도록 제작이 되어 있습니다. 예쁘죠? 그리고 닫고, 그래서 먼지 커버도 되고 스탠드도 이렇게 있기 때문에 이런 식으로 딱 하면은 이쁘게 전시용으로 사용하기 좋은 아티산 트레이가 될 수 있을 것 같습니다.